เสียดบ่ดี ส่อเสียดคนอื่น เป๋นคนตี้บ่ดี โบราณเปิ้นก็บอกว่า เว้นหมาหื้อปอศอก เว้นวอกหื้อปอวา เว้นคนพาลานี่หื้อไก๋ อย่าไปคลุกคลีญาติโยม อย่าไปอู้สนทนาเอาสนุกสนาน บางคนมันอู้ไปสนุกสนาน บ่นึกเถิงสภาพตี้เกิดความเสียหายแก่บุคคลอื่น แก่ครอบครัว แก่สังคม แก่วัดวาอาราม อู้ไปด้วยความสนุกสนานเนี่ย เป๋นก๋านพูดเท็จ บางทีปั้นน้ำเป๋นตั๋ว สิ่งตี้มีบ่ฮู้ บ่มีก็บ่ฮู้เนี่ยญาติโยม เออนอปอกำไปโตยเปิ้นนี่ก็ เฮาเป๋นคนฉลาด เป๋นคนฮู้ เอาหลักธรรมไปประพฤติปฏิบัติ เนี่ย พระพุทธเจ้าหื้อเว้นจากก๋านพูดเท็จ มุสาวาทา เวระมณี สิกขาปะทัง สมาธิยามิ นี่เป๋นข้อตี้สี่ เปื้อหื้อสงบสุขสังคมในโลกอยู่ได้ปัจจุบัน ศีลข้อตี้ห้า สุราเมรยะมัชฌะปมาทัฏฐา เวระมณี สิกขาปะทัง สมาธิยามิ ศีลข้อตี้ห้าเนี่ย พึงเว้นจากก๋านเสพสุรายาเมา อันเป๋นเครื่องดองของเมา อันเป๋นตี้ตั้งแห่งความประมาท ยุกยา ยาบง ยาบ้า ยาอี ยาเค รวมอยู่นี่หมดอะ ญาติโยม รวมอยู่ตี้ข้อห้า พึงเว้นจากก๋านเสพของมึนเมาหื้อโต้ษหื้อต๋า ญาติโยมได้ฟังข่าวแล้ว โอ้ สลดจิตใจ๋ในปัจจุบัน ไปตางไหนเนี่ยก็มีด่าน มีด่านเกิด เฮาไปตางเจียงใหม่นี่ก็สองด่าน ด่านตี้ชัยปราการนี่ก็ด่านบ้านอ่าย แล้วก็ไปเถิงเจียงดาวก็ด่านแก่งปันเต๊า ญาติโยม เตี้ยรถจะฟั่งไปเนี่ย ทำเวลา โห รถเปิ้นเกิด เกิดเรื่องหยังก็ถามว่า เกิดหายาเสพติด ว่า เออ ก็แสดงว่าคนก๊าคนขาย ทำลายชาติเยาวชนของเฮานี่ยังมีอยู่ ญาติโยมเน่อ แต่ว่าอาตมาก็ได้เกยไป ได้เกยไปหลายประเทศ ญาติโยม ไปประเทศตี้มันเจริญอย่างประเทศอเมริกา ประเทศญี่ปุ่น ประเทศตี้เปิ้นเจริญน่ะ ญาติโยม อย่างประเทศจีนเนี่ย เปิ้นปัจจุบันเนี่ย ด่านตรวจคน ด่านต่างๆ ตี้รถสัญจรไปมาเนี่ย เปิ้นบ่มีละ เปิ้นใจ๊กฎหมายอย่างเคร่งครัด ญาติโยมนะ กฎหมาย ถ้าใผก๊า ใผขาย ใผเสพ เปิ้นจับ เปิ้นยับนี่ กฎหมายเคร่งครัด ยึดทรัพย์ ยึดหยังหมดนะ บางทีก็ประหารชีวิต เพราะทำลายชาติบ้านเมือง เนี่ย ญาติโยม ทำลายชาติบ้านเมือง เนี่ย เฮาไปต๋ามถนนหนตางต่างๆ นี่ โอ้ ถนนสะอาดสะอ้าน อย่างประเทศจีนนี่ก็เกยไปหลายครั้ง ก่อนๆ มาเปิ้นบ่พัฒนา บ่าเดี่ยวนี้เปิ้นพัฒนาหมด ถนนหนตางดี แต่ว่าจะเข้าเมืองเปิ้นน่ะ ญาติโยม บ่มีด่าน เปิ้นใจ๊ระบบก๋านถ่ายภาพ ก๋านถ่ายภาพ รถจะเข้าจะออกเนี่ย เปิ้นถ่ายภาพ ปั๊บเป๊บ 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 เช็คเอกซเรย์ไป เช็คเอกซเรย์ไปในตั๋ว บ่ใจ๊คนนะ ก็ทำหื้อประเทศชาติบ้านเมืองของเปิ้นเนี่ย ไปไหนคล่องแคล่วว่องไว บ่ต้องมีกรวย บ่ต้องมีด่าน บ่ต้องมีคนเปลือง ตี้มาอยู่ต๋ามถนนหนตาง เฮาสังเกตว่าตำรวจทหารเนี่ยอยู่เกิดถนนหนตาง ก็แสดงว่าประเทศเฮาเนี่ยยังบ่เจริญเตื้อ ญาติโยมนะ ประเทศญี่ปุ่นเนี่ย โอ้ ประเทศเปิ้นสะอาดสะอ้าน เซาะหาตำรวจทหารนี่บ่มี แต่เปิ้นใจ๊ระบบคอมพิวเตอร์ คอมพิวเตอร์ดูถนนหนตาง และระบบแจ้งภัย แจ้งภัย ถ้าแจ้งภัยโทรศัพท์ไป 191 กา 199 กา อย่า 3 นาที 5 นาทีเนี่ย เปิ้นจะมาเถิงแล้ว เออ คือระบบอย่างอี้ ประเทศอเมริกาก็เหมือนกั๋น เปิ้นเจริญนะ ญาติโยมนะ ถ้ามีเหตุเพศภัยอันใดเกิดขึ้นเนี่ย เปิ้นเตรียมสแตนด์บายไว้ตลอดเวลา ต๋ามหนตางเนี่ย ก็มีสลามบก หรือว่าตำรวจทางบก ตำรวจตี้ดูแลถนนหนตาง ต๋ามไฮเวย์ ต๋ามต่างๆ ขี่รถฟั่งฟ้าวนี่บ่ได้ เปิ้นจ๋ำกัดขีดในโซนของโรงเรียนเนี่ย โซนของโรงเรียน โซนของชุมชนแออัดเนี่ย เปิ้นจะขี่รถแบบ คืออยู่ในลิมิต อยู่ในความ เรียกว่า 40 50 กา ถ้าออกไฮเวย์ ออกถนนหลวงนี่ ขี่จ๊าก็บ่ได้ละ ญาติโยม เปิ้นบังคับหื้อขี่ต๋ามลิมิตเปิ้น 80 90 นะ อันนี้ได้ไปหัน ได้ไปฮู้ ได้ไปทราบ หันบ้านเปิ้น ประเทศชาติบ้านเมืองเปิ้นก้านกุ่งรุ่งเรืองเจริญ บ่มีด่านตี้จะตรวจค้นเรื่องของยาเสพติด เรื่องของมึนเมา อู้เถิงเหล้ากั๋น มันญาติโยมนะ เหล้าสุราเนี่ย เปิ้นบ่ไปเสียเวลากับสิ่งเหล่านั้น คือบ่ไปนั่งกั๋นห้อมล้อมตั้งแต่เจ๊าเถิงค่ำเถิงเย็น บ้านเฮานี่อะหยังก็ฉลอง ฉลอง ฉลองนะ มีงานศพงานซาก คนตี้จะก๋างเต็นท์ก๋างหยังทำความสะอาด ก๋างเต็นท์ก๋างหยังเอาละ เออ เริ่มละ เริ่มละ แล้วช่วงงานศพแหม กิ๋นกั๋นตลอดเวลา ในโรงครัว ในห้องอาหารตี้จัดทำเลี้ยงแขกก็มีแต่เหล้าแต่สุรา บางศพบางงานนี่ โอ้ เสี้ยงเงินเป๋นหมื่น ญาติโยม หลายหมื่น ขวดก๋องทะลึบ ขวดเหล้า ขวดเบียร์ ขวดสะปะ เออ ก็เฮาเสียไปโดยบ่ใจ้เหตุ อันนี้อยากจะหื้อเฮาและต้านตังหลาย ได้กึ๊ดพิจารณาเถิงศีลห้าข้อตี้ห้าเนี่ย เปิงเว้นจากเสพสุรายาเมาอันเป๋นเครื่องดองของเมา อันเป๋นตี้ตั้งแห่งความประมาท โทษของก๋านเสพสุราเนี่ยมันมีหกประก๋าน ดังเปิ้นผูกเป๋นกำกลอนสอนใจ๋ไว้ว่า อันสุราเมรัยใครเสพติด พาชีวิตมืดมนจนฉิบหาย หนึ่ง ทรัพย์สินของตนนั้นพลันวอดวาย สอง อาจตายด้วยทะเลาะเพราะความเมา สาม เจ็บป่วยด้วยโรคาพยาธิ สี่ คนตำหนินินทาพาอับเฉา ห้า หน้าด้านหนักหนาเวลาเมา หก ปัญญาเขาหดหมดสิ้นเอ่ย เนี่ย มีโทษเถิงหกประก๋าน ญาติโยม โรคภัยไข้เจ็บ โรคตี้เกิดขึ้นจากพิษสุรานี่ โอ้ หนึ่ง โรคทอนซิลอักเสบ กิ๋นเข้ามันไปเผาโล ญาติโยม มันมีเมทิลแอลกอฮอล์เนี่ย แอลกอฮอล์เนี่ย ยิ่งเหล้าเถื่อน เหล้า ตี้ผิดเอง ทำเอง ต้มเองเนี่ย ดีกรีมันก็นัก แล้วก็บางตี้บางแห่งเปิ้นว่าจะหื้อดีกรีของเหล้ามันฉุน มันขื่น ดีกรีแฮงเนี่ย เอายาพิษเข้าใส่ว่ะ ญาติโยม นะ ยาพิษเข้าใส่ ตี้เขาเล่ากั๋นว่าบางทีเอาหญ้าคาเนี่ยไปจุ่มกำม็อกซม กำม็อกซนเนี่ย ยาฆ่าหญ้านี่นะ เออ จุ่มแล้วเอาไปจุ่มตี้เหล้าดองเหล้าขาว โอ้ มันเละเวย เออ มันเละเวย มันขื่นตวย คนเฮาก็บ่ฮู้ ตี้บ่ฮู้นี่เพราะมัน มีอวิชชา สนุกสนาน กิ๋นไปเพลิดเพลิน โอ้ กั๋วมัน ร่างก๋ายเฮานี่อดรนทนได้ มีความต้านทานอยู่ เป๋นหยังเตื้อ ต๋อนตี้ร่างก๋ายเฮาอดรนทนบ่ได้นะครับ เป๋นตับ เป๋นปอด เป๋นทอนซิล เป๋นโรคกระเพาะ โอ้ ทุกข์ทนทรมาน ญาติโยมเน่อ ทุกข์ทนทรมาน บางคนกิ๋นเหล้าติดเหล้าเป๋นลิซึม นะ ลิซึมหมายความว่าถ้าบ่ได้กิ๋นเนี่ย มันส้มปาก มันส้มปาก มันมีหยังขาดขึ้นมาจะต้องจึ้มอยู่ตลอดเวลา เรียกว่า มตลว เมาตลอดวัน ซ้อมตั๋วเองตั๋วเก่า นะ บางทีซ้อมตั๋วเก่ายุบ ยุบเป๋นตี้ เป๋นตี้ เออ บางทีสุมาเต๊อะ หมาเลียปากก็ยังบ่ฮู้เตื้อ ยุบเป๋นตี้เป๋นตี้ โอ้ สภาพของความเป๋นมนุษย์เป๋นคนหมดไป ญาติโยมนะ เป๋นตี้น่าสังเวชเวทนา ต่อคนตี้ติดสุรายาเมา แต่นั่นแหละญาติโยม คนเฮาถ้าหลงเหียอย่าง หลงกับสิ่งเหล่านั้น ใผห้ามตึงบ่ฟัง บางทีก็อวดต๋นอวดตั๋วนะ อยากจะโชว์ตั๋วเองว่าเป๋นผู้ตี้มีความสามารถตี้จะดื่มจะกิ๋น อวดโชว์คนอื่น เนี่ย อย่างคนตี้ไปกระทำชำเรา ไปเต็กไปเม็กเปิ้น เยาวชนเนี่ย สุดท้ายสรุปแล้วก็เรื่องเหล้า เรื่องเหล้า เรื่องยาเนี่ย หาว่าเมาบ่ฮู้ กว่าจะฮู้ตั๋วก็อยู่ในคอกปะ กว่าจะฮู้คิงน้ำปิงปอแห้ง ญาติโยมนะ อันนี้ก็เรื่องของศีลห้า